โอ้ย เป็นไง แซ่บของแท้ โอ้ สุดยอด คือใบอ่อน แซ่บอีหลีหำ สวัสดีครับ สวัสดีพี่น้อง สู่คู่สู่คนนะครับ มื้อนี้มาพ้อกันนะครับ ช่องฮองปงแชนแนลครับ มื้อนี้ก็อยู่กับแม่หลอนคือเก่าพี่น้องนะครับ โอ้ ได้หยังมากินมื้อนี้ พาไปลงทะเลเด้อมื้อนี้ โอ้ เคยกินอยู่บ่ หอย พาลงทะเล หอยแครงใหญ่ เคย บ่เคย พี่น้อง พายายหลอนมาลงทะเล หอยแครงใหญ่เด้อพี่น้องเด้อ พู้นน่ะ หน่วยบักใหญ่เด้นะครับ เบิ่งเด้อ เบิ่งกับอีปูเด้อพี่น้องเด้อ ผลใหญ่ปานใดนะครับ เป็นหอยมาจากสุราษฎร์นะครับ วันนี้ก็สั่งตรงมาจากสุราษฎร์นะ ก็ขอบคุณทางแฟนคลับนะ เพิ่นบอกนำนะครับ เพิ่นส่งมาให้เนาะ โอ้ หน่วยใหญ่แฮงเด้อพี่น้องเด้อ เบิ่งเด้อ โอ้ย ว่าเป็นเล็บหมาเว้ย อิหยังเกาะ เล็บหมา หอยเล็บหมา โอ้ หอยเล็บหมา เฮ้ย เว้าไปดอกใหญ่ก็ได้เด้อ หอยเล็บหมาบ้านเฮาหั่นตัวเนี่ย เอา แจ่ว น้ำจิ้มซีฟู้ด ตำเองอีกแล้วพี่น้อง อุ้ย ปลาร้า ชิมมันเลยนะ เอา ชิม กินเลยแม่ โอ้ คือ ชิมแจ่วกันเด้อพี่น้อง เอามาพี่น้องแซ่บๆนำกันเด้อ โอ้ย ถึงบ่ล่ะ พี่น้องเอ้ย ชิมมาแจ่วกันมื้อนี้ ฝีมือเจ้าของแม่นเด้ ฝีมือผมอะ ลองดู ฝีมือมัน มื้อก่อนกินกุ้ง โอ้ย จะมีบัดมาแล้วไป ฝีมือเพิ่นกันนะ นี่ได สุดแฮงได้เผ็ดเด้ โอ้ย สุดยอด คือใบอ่อน นึกว่าสุดยอดคือของแท้ ว้าว เอาแม่กินเลย ผักมีหลายพี่น้อง พี่น้อง พี่น้อง ผักมาเป็นสวนเลย ผักโหระพา ผักสลัดเนาะ แล้วบักแตง บักถั่วนะครับ ลองกินบักหอย เอ้ย บ่แม่นบักถั่ว บักถั่วมีอยู่บ่แม่ มีเลยเนาะ มีอยู่ มีอยู่ เอากินก่อนเลยแม่ ลูกใหญ่ๆล่ะ เป่งๆพี่น้อง อันนี้จัดหนักจัดเต็ม 3 กิโลเลยแม่ บ่ กินให้เบิดเด้ โอ้ย โอ้ย 3 กิโล บ่ดูเว้ย แต่ว่าสั่นว่าสิ บ่ดอก กินดูกันนะ เอา แกะเรียบร้อยเลยพี่น้อง ตัวนี้ก็ได้ เบิ่งดู จังไงบ่ใหญ่แล้ว ไปเบิ่ง ฉ่ำๆเลยล่ะแม่เอ้ย โอ้ย เป็นไง แซ่บของแท้ โอ้ สุดยอด คือใบอ่อน แซ่บอีหลีหำ แซ่บของแท้แม่นเนาะ แม่นๆ มันหวาน มันหวานเนาะ ลุยกันเด้อพี่น้อง เมื่อกี้นี่ พันว่ากัน โอ้ ลองแกะเบิ่งพี่น้อง มือจนแตกเบิดพี่น้อง แต่ว่าก็บ่เป็นหยัง ได้มาแล้วนะครับ ได้มาแล้ว ของแท้อุปกรณ์เฮา มันต้องมีอุปกรณ์เสริม อ่ะ กินตัวแกะไว้ให้นะแม่ โอ้ย มันหน่วยใหญ่สิแกะ แกะก็บ่เป็นดอกพี่น้อง นี่มันต้องเสียบเข้าไปจังซี่ อาศัยแกะเป็น เจ้าของแกะบ่เป็นกินบ่ได้ดอก ตัวนี้ ครับ หน่วยใหญ่คือบ่แตกครับ หน่วยใหญ่คือบ่แตก หึ หน่วยใหญ่คือบ่แตกวะ เลยแล้ว โอ้ย โอ้ย บ่แตกพี่น้อง คือจังได๋ล่ะบาดนี้ โอ้ โอ้ บ่ได้กินดอกตัวนี้ พี่น้องเอ้ย หน่วยใหญ่เบิ่ง มือแกะกันแล้ว โอ้ มันแตกแล้ว มันแตกแล้ว พี่น้อง ปกๆเลยเด้คนน่ะ โอ้ย เลือดปกๆเลยคนน่ะ ฉ่ำๆเลยเด้ แซ่บของแท้พี่น้องเอ้ย สุดยอดคือใบอ่อนเลย ยอด แน่นอน บ่เคยกินหรอก หวานขนาดไหน หลายปีก็จะกินกัน เคยกินเทื่อบ่ เคยอยู่แล้วหอยหน่อยเนาะ หอยหน่อยหน่อย หอยหน่อยใหญ่บ่เคยกินจักเทื่อเลย หวานนะพี่น้อง เอาทั้งนี้แล้ว 3 กิโลเลยแม่ มันแม่นบุเลย มันแม่นบุเลย เอาทั้งนี้สด โอ้ย เอาทั้งคัน เด้อพี่น้องเด้อ โอ้ย บรรยากาศอยู่ทุ่งนาฮ้อง ฟังเสียงเขียด เย็นๆ เขียดฮ้องแอบแอบแอบอยู่ ยาย โอ้ย ปวดพี่น้องเอ้ย แนวใด แนวใดได้กินแซ่บๆ ก็ให้แม่กินนำพี่น้อง อยากให้แม่กินนำ เสียฟอร์มเลยคือมือเขาอย่างเนี้ย มันใส่ปะ มันก็มีอย่างบอกว่า ผักกาดหอมมันเนี่ยเว้ย บ้านก็ยังแกะได้อยู่แม่ โอ้ นี่ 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 เออ งะขึ้นตัว เอา ได้เลยพี่น้อง นี่ มาเลยพี่น้องเด้อ ตรงจังซี่บัดนี้ คักเลยบัดนี้ พี่น้องเอ้ย แซ่บดีพี่น้อง หน่วย บ่เคยกินจักเทื่อ ใหญ่เปรี้ยงๆ หอยแครงใหญ่ๆ 3 กิโลพุ้นเด้ หาแต่แนวบ่เคยกินมาสู่กินนี่ คักนี่นะ ตัวนี้แกะง่ายไปแม่ ลวกบ่โดนพี่น้อง ลวกเอาแบบ 15 16 วิ 16 วิแม่ บ่ต้องให้มันสุกโพด มันสิ นั่นน่ะ มันต้องมันแดง ๆ แม่นบ่ แม่น มันหวานดี แต่ก็อยู่ขึ้นกับคนมักพี่น้องเอ้ย บางคนก็มักสุกโพดเนาะ โอ้ บ่ได้เอาข้าวเหนียวมานำบ่ บ่ได้ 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 เนาะ หอมไหม ห่อพี่น้อง ห่อ แซ่บของแท้เลยครับพี่น้อง พาไปลงทะเลดิ หอยใหญ่ กินหอยแครงไง 3 กิโลเนี่ย เออ น้องแปะ เทื่อแรกได้ไปแต่เกิดมานี่ หอยแครงใหญ่ โอ้ แต่หอยแครงน้อยเคยกินอยู่ หอยแครงใหญ่บ่เคยเห็นจักเทื่อ ครั้งแรกพี่น้อง เทื่อแรก ครั้งแรกของยายหลอนมาซั่น แม่น ๆ หอยแครงใหญ่ จัดให้เลย ต้องตักใส่หลายแม่นน่ะ แซ่บของแท้อยู่เนาะ หน่วยใหญ่มันแฮงแซ่บตัวนี้ว่ะ สมกับพ่ออยากหน่วยใหญ่อยู่เนาะ ตัวไหนแกอยากบอก งามง่ายเอ้ย มันพลอยเหรอ เอา อ๋อ ส่วนเราบอกไงหนึ่ง โอ้ มือ คือมืออ่อนเลยพี่น้อง แม่ คือมืออ่อนแล้วปะ คือมือเบิดคุณภาพเลยเว้ย ว่า เออ มือเบิดคุณภาพพี่น้อง แต่ยังแค่ได้อยู่ คักเลยปะ โอ้ย ซดแจ่วก่อนพี่น้อง ซดแล้วเนี่ยมันแซ่บ ซดแฮงละ แซ่บมาก แบบของแท้จังหวะ สุดยอดคือใบอ่อน แน่นอน แน่นอน เขาจะบอกว่าสุดยอดคือใบอ่อนคือหยังวะ สุดยอดคือใบอ่อนกับแซ่บสุดๆแหละพี่น้อง สุดยอดคือใบอ่อนกับแซ่บสุด ๆ แม่น แซ่บๆสุดๆแล้ว โอ้ย ว่าสิจม มันคือเก่ามันกัดบ่ออกพี่น้อง บ่คือบ่หอยน้อยเนาะ บ่ออก อู้ ขนาดเลย หอยอันนี้ แจ่วเปรี้ยวๆหวานๆนะพี่น้อง โอ้ย เนี่ย มันต้องแกะ กินตัวมันแกะไว้ แกะไปละ ฉ่ำๆ เลยพี่น้องเด้อ หน่วยใหญ่แล้วมันยังแซ่บ สู้ๆ ด้วย ข้างหลัง อันนี้อ่ะ แกะบ่ได้อยู่ แกะใหญ่พี่น้อง แกะยาก มันต้องแกะจิ้มใช่ไหม โอ้ กินหลาย พอเลย อิ่ม ไว้ กินเบิด บ่ได้หน่อยอ่ะ พอ 2 โลอยู่บ่เจ้า หลาย เอามา 3 โลกินเบิดพอสองอยู่บ่ บ่เป็นไรหน่อย ลูกบักใหญ่นึงเนาะ คันบ้านเฮาย่านมันกินบักหอยเดือยอยู่ งาม หอยเดือยมันคนละแบบเลย หอยแครงใหญ่บ่เป็น หอยทะเลไป หอยทะเล มันนี่คือหอยเดือยเลยดอก ใหญ่เลยเนาะ เอา โอ้ย แซ่บๆ พี่น้อง ขออนุญาตเด้อ จะได้ก็ได้ เทิงเผ็ดเทิงแซ่บ เอาเบิดแม่ ที่แกะไว้ แซ่บแจ่วเลยผม แซ่บหลาย แซ่บหลาย ทำเลย พอแล้วป่ะ เนี่ย ไม่ถ่ายพี่น้อง อิ่ม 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 เดี๋ยวพี่น้องนะ ว่าจะเอา ว่าจะถ่าย เสียดายเว้ย แกะไปแล้ว หวานเนี่ยนะเนาะ แล้วมากินอีกเนี่ย พอแล้ว เริ่มแล้ว เพิ่มหน่อย เพิ่มหน่อย โอ้ย พอแล้วครับ พอแล้ว ยังคนละหน่วย คนละหน่วยอยู่เนาะ พอได้สามลูกที่แล้ว สองแตกดีกว่าสองเหลือพี่น้อง เนี่ย สามเด้น สอง สาม เอ้า สี่ ห้า หก เจ็ด โอ้ เบิดเก้าหน่วยพี่น้องเอ้ย รู้ เก้าหน่วยก็หลายบ่เนี่ย โอ้ย ใหญ่กันแล้ว อ่ะ โอ้ พี่น้อง แซ่บของแท้เลยพี่น้องเด้อ ได้หอยแครง 3 กิโล หน่วยใหญ่พี่น้อง ฉ่ำดีขนาดเนาะ หวานดีนะครับ อิ่ม แซ่บของแท้นะครับพี่น้องเด้อ ครั้งแรกของยายหลอนนะครับ ที่ได้กินหอยแครงใหญ่นะครับเนาะ แม่ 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 จัดให้ 3 กิโลพี่น้อง ยังอยู่ดอกเป็นกิโลพี่น้องเด้อ เอา เดี๋ยวค่อยไปกินอีกทีหนึ่งนะครับ เอากะคลิปนี้เอาส่ำนี้ก่อนพี่น้อง กะขอบคุณพี่น้องทุกๆ คนที่ให้เกียรติติดตามรับชมช่องฮ่องโป่งแชนแนล ขอบคุณทุกการติดตาม ขอบคุณทุกกำลังใจ และก็ขอบคุณทุกคอมเมนต์ครับ ท่านใดบ่ได้คอมเมนต์ก็ขอบคุณหลายๆ นะครับเด้อ ที่เข้ามารับชมนะครับเนาะ ผู้ใดเบิ่งคลิปนี้นะครับ ก็ขอให้ร่ำให้รวย สุขภาพแข็งแรง ร่ำรวยเงินทองนะครับเด้อ แต่ก็ยัง ก็อย่าลืมกดไลค์กดแชร์หรือว่ากดซับสไครบ์ให้นำแหน่ เพื่อกำลังใจฮ่องโป่งนะครับ พี่น้องที่เข้ามาเบิ่งในยูทูบแฟนเพจนะ แฟนเพจก็ให้เข้ามากดไอ้ ฝากกันเด้อครับพี่น้องเด้อ ฝากเข้ามากดทางยูทูบให้นำแหน่ เพื่อกำลังใจให้ฮ่องโป่งได้เฮ็ดคลิปต่อๆ ไปนะครับเนาะ เอาแม่ มีหยังฝากพี่น้องบ่ คือเป็นตาเผ็ดแท้ เผ็ดแหน่อยู่ สะใจแฮงบ่หน่วยใหญ่ ขอขอบคุณพี่น้องเด้อค่ะเด้อ จังใดก็ได้ บ่ลืม คือในประเทศไทยเฮา หรือว่าประเทศนอกก็ดี ครับ ขอให้คิดหยังก็ให้ได้อันนั้น คิดเงินก็ให้เงินไหลนอง คิดทองก็ให้ทองไหลมา ขอให้ร่ำให้รวยเบิดซุผู้ซุคน ที่อุดหนุนได้ดีตลอดมา ครับ อ่ะ แค่นี้ล่ะครับพี่น้อง อ้าว ก็ก่อนอื่นก็ขอขอบคุณพี่น้องทุกๆ คนที่ให้การสนับสนุนนะพี่น้อง หม่ำกับส้มเนื้อ จ้ะ ไส้กรอกหมู ไส้กรอกเนื้อนะครับ ที่ โอ้ พี่น้องสนับสนุนมา ก็ดีใจพี่น้องนะครับ ก็คือ เฮ็ดเทื่อแรกนี่ก็ 100 ก้อนก็เบิดเลยพี่น้องเนาะ กำลังเฮ็ดใหม่นะครับ ขอบคุณพี่น้องหลายๆ นะครับเด้อนะครับ ที่เข้ามาติดตามแล้วก็เข้ามาสนับสนุนให้ดีตลอดมา คือยายหลอนว่าเนาะครับเนาะ เอา กับคลิปนี้เอาส่ำนี้ก่อน เดี๋ยวพ้อกันคลิปหน้าเนาะพี่น้องเนาะ ไป สวัสดีครับ ค่ะ สวัสดีค่ะ